네, 여러분 안녕하세요. 안녕하세요. 네, 본격적으로 제 소개를 먼저 드리도록 하겠습니다. 저는 미스터 트롯2 그리고 사랑의 콜센터 부친소 특집에 출연했던 선하고 준수한 남자 가수 김선준이라고 합니다. 반갑습니다. 네, 오늘 또 이렇게 저희 TBC 가요 아카데미 저희 소녀 여러분들 보러 왔는데, 아이고 우리 누나는 또 이렇게 시작하기 전에 또 이렇게 두 장을 또 주시네요. 아유 감사합니다. 안 그래도 오늘 대구에서 납작만두 사 먹으려고 했거든요. 그리고 이거 저희 누님이 주신 걸로 납작만두 꼭 사 먹을게요. 아유 감사합니다. 예, 아유 박수 주세요. 아유 좋습니다. 또 이렇게 제가 서울에서 먼 길로 이제 저희 TBC 가요 아카데미 저희 소녀 여러분들을 보러 또 이렇게 먼 길 다녀왔는데, 그래도 저희 이제 동등하게 같이 즐기면서 무대를 즐겨야 되잖아요. 자, 애칭 한번 제가 정해볼게요. 제가 여러분들한테 이모, 이렇게 해주시면 됩니다. 아시겠죠? 누나? 누나 몇 분 계시네. 알았어. 애기들, 소녀들. 누나가 제일 많네요. 그럼 누나로 할게요. 아시겠죠? 누나! 좋습니다. 자, 그럼 저희 가요 아카데미 누나들이랑 선준이랑 더욱더 재밌게 즐겨보도록 하겠습니다. 자, 그러면은 첫 번째 노래는 이 봄 날씨에 잘 어울렸던 사랑이 이런 건가요 들려드렸고요. 두 번째는 또 이제 가수 김선준의 노래를 들어봐야 되잖아요, 그렇죠? 누나들 도와주실 거죠? 네. 자, 그러면 제가 시작하기 전에 이것만 기억하면 돼요. 자, 손가락 하나 들고 자 따라해볼게요. 자, 제가 하나 둘 셋 하면은 딱 한 번, 딱 한 번, 딱 한 번 나를 찜해주세요 해주시면 되는데, 자, 찜을 가장 마음에 드는 사람한테 가서 찜콩 해주시면 됩니다. 예, 이렇게 찜콩 해주셔도 되고요. 자, 두 번째 갈게요. 그럼 딱 한 번, 딱 한 번, 딱 한 번 나를 안아주세요. 이렇게 안아주면 돼요. 자, 옆에 있는 사람 안아줘도 되고, 아니면 가수 김선준 안고 싶다 하시면 앞으로 나오면 제가 또 안아드릴게요. 아시겠죠? 자, 그러면은 다 같이 해볼게요. 자, 하나, 둘, 셋. 딱 한 번, 딱 한 번, 딱 한 번 나를 찜해주세요. 하나, 둘, 셋. 딱 한 번, 딱 한 번, 딱 한 번 나를 안아주세요. 좋습니다. 거기 지금 가운데 계시는 저희 누님이 너무 열정적이시다. 선물 드릴게요. 좋습니다. 자, 그러면 두 번째 곡 가수 김선준의 딱 한 번 들려드릴게요.
감사합니다. 딱 한 번 어떠셨어요? 너무 좋았죠? 근데 이제 찝으시는데 손가락을 다도 어디로 할지 몰라. 이렇게 해서 나를 찜! 이렇게 해주시는 분도 계시고 정확하게 저를 찜해주시는 분도 계셔가지고 저는 정확하게 봤습니다. 거기 뒤에서 네 번째 저희 곡에 계시는 저희 누님 아유 감사합니다. 정확하게 또 저를 찍어주시더라고요. 예, 제가 그래서 정말 열정적이게 또 해주셔서 선물 드리도록 하겠습니다. 다들 아시네요. 역시 우리 대구 TBC 가요 아카데미 누나들이 눈치가 제일 빨라. 이거 같아요? 아니에요. 사랑합니다. 바뀌었어요. 예, 원래는 손가락 파트였는데 요즘에 이게 유행이잖아요. 볼 아트라고 합니다. 예, 여러분들. 자, 이거 큰 아트 만들어 볼까요? 사랑합니다. 좋습니다, 좋습니다. 이렇게 또 밝은 분위기로 또 이제 가요 아카데미 열어주시니까 너무 감사하네요. 진짜 좋습니다. 자, 그러면은 다음 곡은 좀 분위기를 바꿔서 좀 잔잔한 노래를 좀 들려드리려고 해요. 아무래도 이제 아까 소개로 그 이제 유명하신 분 친구로 이제 나왔다고 했잖아요. 예, 제가 사랑의 콜센터에 이제 출연을 해가지고 이제 같이 노래를 부르려고 했었는데 오늘 그분의 노래를 좀 부르려고 합니다. 예, 세 번째 노래 사랑은 늘 도망가 다들 아세요? 한번 불러볼까요? 눈물이 난다. 다들 하시는데? 제가 중간중간에 가사 알려드릴 테니까 같이 따라해 주실 거죠? 네. 좋습니다. 자, 물 한 모금만 마시고 진행하도록 할게요. 좋습니다. 열정적이게 춤을 춰가지고 구두에 김이 붙었네. 예, 김이 붙었어요. 좋습니다. 자, 그러면 세 번째 노래 임영웅 씨의 사랑은 늘 도망가 들려드릴게요. 난다 이 길을 걸으며 그 사람 손길이 자꾸 생각이 난다. 붙잡지 못하고 가슴만 떨었지. 내 아름답던 누나들 사랑이란 게 참 쓰린 거더라. 잡으려 할수록 더 멀어지
네. 집중해 주시면서 역시 1절을 부르니까 2절은 다 따라 하시더라고요. 역시 이 떼창의 위력이 아닌가라고 생각이 듭니다. 많이 더우시죠? 그쵸. 자, 그러면은 많이 더우시니까 제가 시원하게 해드릴 수는 없고 더 덥게 만들어도 돼요? 더 덥게 만들어도 괜찮을까요? 좋습니다. 자, 그러면 또 이제 분위기를 바꿔서 신나게 춤출 시간 되는데 괜찮을까요? 춤 잘 춰요? 춤 잘 춰요? 저 잘 못 춰요. 다들 거짓말을 하고 그러세요. 좋습니다. 자, 그러면은 정말 신나게 다들 땅이 무너지도록 9층으로 내려갈 수 있게 신나게 비벼줄 수 있어요? 그래줄 수 있어요? 더 이겨냅시다. 다 같이 소리 질러! 좋습니다. 자, 그러면 네 번째 노래 사랑의 트위스트 들려드릴게요. 준비. 좋다. 뒤에 선글라스 사랑합니다. 하나, 둘, 셋, 넷. 학창 시절에 함께 추었던 잊지 못할 샹하이 트위스트 나 알바지에 빵집을 누비던 추억 속의 사랑의 트위스트 준비 하나 둘 셋 넷 샹하이 트위스트 추면서 난 생처럼 그녀를 만났고 이승 좋다 샹나이 트위스트 주면서 엉덩이를 쭉 잡았던 사랑했던 모든 사람들이 잊지 못한 추억의 트위스트 자, 저희 이승에 계신 분들 This time! 야, 이박 선생님 나오셨을 것 같은데. 아, 그래요? 이 박사랑 좀 달래. 좋아. 이 박사고. 이거 호루라기고. 원성이 나무에 호루라 이 박사고. 먹기 매직. 멍키 매직. 그렇죠. 이렇게 왜 그래요? 잘생겼는데 그런 거 하지 마라. 예. 이거는 기공자 그려주시니까 같이 해주시면. 자 이제 마지막 곡을 앞두고 여러분들 계속 앵콜 내시셨나요? 마지막 곡을 앞두고 저희는 이제 인사드리러 나왔어요. 마지막 무대. 근데 중요한 건 요즘에 이제
어떤 활동을 또 많이 하고 계세요 요즘에는? 아 맞다. 그리고 이거 얘기를 안 했는데 네네. 제가 또 이제 5월 7일 날에 또 앨범이 나와요. 5월 근데- 7일. 네. 근데 이게 정말 뜻깊은 게 저희 6월에 또 월드컵이잖아요. 네. 그래서 응원 투 약간 이런 느낌으로 5월 7일 날 새 앨범이 나옵니다. 와. 아, 진짜 이건 기획을 잘한 거예요. 우와. 대한민국 파이팅! 아 그래요? 맛보기가 있어요? 안 됩니다. 이거 아, 계약 완전 계약서를 써가지고 아, 비밀. 아, 제목도 말하면 안 되는 거예요? 가보자예요. 가보자. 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 어디든 가야죠. 그렇죠, 그렇죠. 그렇죠. 사람이 집에만 있는 것보다 어디든 가는 게 좋다. 맞습니다. 가보자. 좋은 것 같습니다. 앞으로 또 봄이 이제 다가오면 네. 사실상 너무 화사해서 날씨 좋고 화창하고 하니까 네. 나들이 가기 좋지만 황사 조심하셔야 되고요. 네. 그래도 꽃가루 또 알러지 있는 분들 여러분들 조심하시면서 네. 그래도 집에만 계시지 말고 따스한 봄날 나들이 즐기시기를 또 네. 응원하도록 하겠습니다. 오늘도 이렇게 여러분들이랑 뜻깊은 시간 저희가 나눠봤고요. 우리는 아쉽지만 김선준 씨 마지막 곡 전해드리면서 저희 네. 이제 인사드리고 물러나야 될 것 같습니다. 함께 해주신 여러분, 네. 지금까지 저희는 뭐였어요? 저부터 할까요? 그래요. 지금까지 저희는 하이량 김재. 감사합니다. 가보자, 김선준, 가보자. 자 마지막 메들리